పాత రోజుల్లో పల్లెటూళ్లలో ఆడవాళ్లు పొలాల దగ్గర లేదా ఇంటి ఆరుబయట ముచ్చట్లు పెట్టుకుంటే అందరూ వారిని చూడండి అమ్మలక్కలు ముచ్చట్లు పెట్టుకున్నారు అని సరదాగా అంటూ ఉండేవారు. కానీ ఈ వీడియోలో పక్షులు మాత్రం అమ్మో ఆ అమ్మలక్కల్ని మించే మీటింగ్ పెట్టుకున్నాయి. అవి ఎంతలా అంటే మనుషులనే మించిపోయేంతగా. చూడండి, కావాలంటే ఏదో పెద్ద సమస్య వచ్చినట్లు చుట్టూ ప్రపంచాన్నే మర్చిపోయి మరీ మాట్లాడుకుంటున్నాయి. ఇది చూసిన నెటిజన్లు అమ్మో పెద్ద ప్లానింగే అంటూ కొందరు, అసలు ఈ మీటింగ్ పరమార్థం ఏంటబ్బా అని మరికొందరు వారికి తోచిన విధంగా సెటైర్లు వేస్తున్నారు.